Remedies, welcome back to our channel. I am Gayatri Sharma Petition. ఈ వీడియోలో మీరు కూడా నాలాగే అన్మేనేజబుల్ హెయిర్ అంటే కర్లీ ఫ్రిజీ హెయిర్ తో ఉన్నారా? సో తప్పకుండా ఈ వీడియో మీకోసమే. తలస్నానం చేశాక అస్సలు హెయిర్ మేనేజబుల్ గా ఉండదు, ఇలా వెళ్ళిపోతుంది హెయిర్. సో అలాంటి వాళ్ళు తలస్నానం చేశాక ఎలాంటి కేర్ తీసుకుంటే, ఎలాంటి టిప్స్ ఫాలో అయితే ఈజీగా మేనేజ్ చేసుకోగలుగుతాం చూద్దాం. సో వితౌట్ ఫర్దర్ ado, లెట్స్ చెక్ ద వీడియో. డ్యామేజ్డ్ ఫ్రిజీ హెయిర్ అయితే కనుక డ్యామేజ్ ని మనం ఫస్ట్ రిపేర్ చేసుకోవాలి. దానికోసం ఏం చేయాలంటే ఫస్ట్ ఫ్రిజీనెస్ ఎక్కువగా ఉండి స్ప్లిట్ ఎండ్స్ ఉన్న పార్ట్ ని మనం కట్ చేయాలి. దానికోసం హెయిర్ ని చిన్న చిన్న పార్ట్స్ గా తీసి రొటేట్ చేయాలి. ఈ విధంగా రొటేట్ చేయటం వలన మీకు చిట్లిన ఏరియాస్ ఏమైతే ఉన్నాయో అవి కనిపిస్తాయి అన్నమాట. సో వాటిని నీట్ గా ట్రిమ్ చేసేయండి, అంటే చిట్లిన పార్ట్స్ తీసేసాం. సో డ్యామేజ్డ్ హెయిర్ ని మనం రిమూవ్ చేసాం. సో నెక్స్ట్ డ్యామేజ్ హెయిర్ ని తీసేసాక మిగిలిన హెయిర్ ని ఏ విధంగా స్మూత్ గా నీట్ గా ఫ్రిజీనెస్ లేకుండా చేసుకోవాలంటే దీనికి మనం లివ్-ఇన్ కండిషనర్ అప్లై చేసుకోవాలి. ఈ పార్ట్ నుంచి కింద ఉన్న పార్ట్ కి మాత్రమే అప్లై చేసుకోవాలి ఎప్పుడైనా లివ్-ఇన్ కండిషనర్స్ అనేవి. మామూలు కండిషనర్స్ కూడా తలస్నానం చేశాక పెట్టుకుంటాం కదా, అవి కూడా అంతే. కండిషనర్స్ ఎప్పుడు స్కాల్ప్ కి అప్లై చేయకూడదు, ఓన్లీ చెవి కింద పార్ట్ అంటే హెయిర్ లెంత్ కి మాత్రమే అప్లై చేసుకోవాలి. లీవ్-ఇన్ కండిషనర్ తయారు చేసుకోవాలంటే మనకి అలోవెరా జెల్ కావాలి. ప్రాసెస్డ్ అలోవెరా జెల్ అయితే బెస్ట్, ఎందుకంటే లీఫ్ నుంచి తీసిన అలోవెరా జెల్తో ఇలాంటి క్రీమ్ టెక్స్చర్ రాదు. సో 8 స్పూన్స్ అలోవెరా జెల్ మనం తీసుకోవాలి. నెక్స్ట్ ఇంగ్రీడియంట్ కోకోనట్ ఆయిల్. కోకోనట్ ఆయిల్ 3 స్పూన్స్ తీసుకోవాలి. డ్రై హెయిర్ వాళ్ళైతే 4 స్పూన్స్ కూడా తీసుకోవచ్చు. నెక్స్ట్ ఇంగ్రీడియంట్ విటమిన్ ఈ ఆయిల్. ఇవన్నీ మెడికల్ షాప్స్లో దొరుకుతాయి. ఇవి మనం 3 తీసుకోవాలి. డ్రై హెయిర్ వాళ్ళైతే 4 కూడా తీసుకోవచ్చు. 3 విటమిన్ ఈ క్యాప్సిల్స్ కట్ చేసి వేసుకోవాలి. ఇదంతా కలిపితే 1 టేబుల్ స్పూన్ ఆయిల్ అవుతుంది. సో ఈ ఆయిల్ కూడా ఇందులో వేసుకోవాలి. నెక్స్ట్ ఇంగ్రీడియంట్ రోజ్ వాటర్. తప్పనిసరిగా ఆర్గానిక్ రోజ్ వాటర్ వాడండి. ఎలా ఇంట్లో ప్రిపేర్ చేసుకోవాలో నేను ఆల్రెడీ వీడియో చేశాను. ఇవి 8 టేబుల్ స్పూన్స్ వాడాలి. మీకు ఒకవేళ ఆర్గానిక్ ప్రోడక్ట్ కావాలంటే వీటన్నిటి లిస్ట్ కూడా డిస్క్రిప్షన్లో ఉంటుంది, ఒకసారి చూడండి. ఇవన్నీ కలిపి మనం గ్రైండ్ చేసుకోవాలి. కంపల్సరీ అలోవెరా జెల్ ఎక్కువ వేసుకుంటేనే ఈ విధంగా క్రీమీ టెక్స్చర్ వస్తుంది. సో ఫ్రెండ్స్, చూసారు కదా, ఇది మన చేతులతో మనం చేసుకున్న డూ ఇట్ యువర్ లీవ్-ఇన్ కండిషనర్. మార్కెట్లో మీకు 250 రూపీస్కి తక్కువ ఎక్కడ రాదు, మంచి బ్రాండ్ ఐటమ్. కానీ మన చేతుల్లో మనం ఇంట్లోనే న్యాచురల్ ఐటమ్స్తో చేసుకుంటాం. ఇది 25 రూపీస్కే మనకి ఇలాంటి క్రీమ్ వస్తుంది, చాలా రోజుల వరకు వస్తుంది. తప్పకుండా మీరు దీన్ని ట్రై చేసి ఎలా ఉందో రిజల్ట్స్ కామెంట్ బాక్స్లో మెన్షన్ చేయండి. తలస్నానం చేసిన తర్వాత అయినా సరే, లేదా డ్రై హెయిర్ మీదైనా ఇది రెగ్యులర్గా అప్లై చేయడం వల్ల హెయిర్ స్ప్లిట్ ఎండ్స్ ఉండదు. అండ్ అంతేకాదు, ఇలా స్ప్రే బాటిల్లో కూడా పోసుకుని మీరు యూజ్ చేసుకోవచ్చు. ఇందులో ఉన్న కోకోనట్ ఆయిల్, విటమిన్ ఈ ఆయిల్ అండ్ అలోవెరా జెల్, రోజ్ వాటర్ ఇవన్నీ కూడా మన జుట్టుని డ్రైగా ఉంచకుండా హైడ్రేట్ చేసి సిల్క్ అండ్ షైనీగా ఉంచుతాయి. సో ఫ్రెండ్స్, లివ్-ఇన్ కండిషనర్ ఇంట్లో ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసాను కదా. ఇప్పుడు దాన్ని ఏ విధంగా అప్లై చేయాలో చెప్తాను. కండిషనర్ ని ఈ విధంగా చేతిలో తీసుకుని బాగా రబ్ చేసుకోవాలి. రబ్ చేసుకుని ఇక్కడి నుంచి హెయిర్ లెంత్ కింద వైపు ఈ విధంగా తీసుకుని అప్లై చేసుకోవాలి. తర్వాత కింద పార్ట్ కూడా వదిలిపెట్టకూడదు మనం. సో దీనికి కూడా ఈ విధంగా అప్లై చేస్తే స్మూత్ ఫినిష్ వస్తుంది. ఈ విధంగా లివ్-ఇన్ కండిషనర్ మీరు ఎప్పుడు అప్లై చేసుకోవాలంటే కంపల్సరీ తలస్నానం చేశాక అప్లై చేసుకోవచ్చు. 1 అవర్ హెయిర్ మామూలుగా ఆరనించి తర్వాత అప్లై చేయాలి. ఎప్పుడైనా సరే మీ హెయిర్ డ్రైగా అనిపించింది మీకు అనుకుంటే ఇమీడియట్ గా మీరు ఈ విధంగా అప్లై చేసుకోవచ్చు. తడి పొడిగా ఉన్నప్పుడే హెయిర్ ని, కంప్లీట్ గా డ్రై అయితే హెయిర్ మేనేజబుల్ గా ఉండదు. సో ఒక 1 అవర్ న్యాచురల్ గా దాన్ని ఆరనివ్వండి. మళ్ళీ హీటర్స్, డ్రైయర్స్ ఇట్లాంటివి పెట్టకండి. పెడితే ఇంకా ఎక్కువ డ్యామేజ్ అవుతుంది, డ్యామేజ్డ్ హెయిర్, ఫ్రిజీ హెయిర్. సో తప్పనిసరిగా ఒక 1 అవర్ మామూలుగా ఆరనిచ్చి తర్వాత ఈ విధంగా కండిషనర్ అప్లై చేయండి, లీవ్-ఇన్ కండిషనర్. సో దీన్ని ఈ విధంగా వదిలేయచ్చు. తర్వాత మీరు ఏం హెయిర్ వాష్ చేసుకోకర్లేదు. హెయిర్ చాలా స్మూత్ గా అవుతుంది, మీకు పట్టుకుంటేనే తెలిసిపోతుంది ఆ స్మూత్నెస్ అనేది. బట్ అది జిడ్డుగా కూడా లేదు. సో ఇది చాలా బాగుంటుంది, రిజల్ట్స్ చాలా బాగుంటాయి. సో నాది కూడా డ్యామేజ్ అయింది హెయిర్ రీసెంట్ గా. సో నేను ఈ విధంగా రెగ్యులర్ గా తలస్నానం చేసే కంపల్సరీ అప్లై చేస్తాను. దాంతో ఇందులో ఉండే అలోవెరా అండ్ ఎసెన్షియల్ ఆయిల్స్ మనకి చాలా బాగా ఉపయోగపడతాయి. హెయిర్ ని మంచిగా రిపేర్ చేస్తాయి, డ్యామేజ్ లేకుండా. హెయిర్ గ్రోత్ కి కూడా చాలా బాగా ఉపయోగపడతాయి. సో ఎప్పుడైనా సరే కండిషనర్ అప్లై చేశాక కింద నుంచి చిక్కు తీసుకుంటూ రావాలి. అండ్ అంతేకాదు, ఇలాగా ఎక్కువ టీత్ వెడల్పుగా ఉన్న కోమ్సే యూజ్ చేయండి. దీంతో ఎక్కువ మీకు హెయిర్ ఫాల్ అనేది జరగదు, కట్ అవ్వకుండా ఉంటుంది, హెయిర్ బ్రేక్ అవ్వకుండా ఉంటుంది. సో కింద నుంచి ఎప్పుడైనా ఈ విధంగా చిక్కు తీసుకుంటూ రండి అండ్ స్లోగా పైకి తీసుకుంటూ రండి. ఈ విధంగా చేయటం హెయిర్ ఫాల్ చాలా వరకు కంట్రోల్ అవుతుంది అండ్ హెయిర్ బ్రేకేజ్ కూడా చాలా తక్కువ ఉంటుంది, మీరు చూడొచ్చు.
కండిషనర్ అప్లై చేసాక ఈ విధంగా కోమ్ చేసుకోవడం వల్ల మొత్తం ఈవెన్ గా కూడా స్ప్రెడ్ అవుతుంది. సో ఫ్రెండ్స్, కండిషనర్ అప్లై చేసి దువ్వకుండా వదిలేసిన హెయిర్ చూసారు ఎలా ఉందో. సో దువ్వుకుంటే హెయిర్ చాలా స్మూత్ గా అయింది, నాకే తెలుస్తుంది. సో ఈ విధంగా డిఫరెన్స్ ఈజీగా మీకు తెలుస్తుంది. సో కండిషనర్ అప్లై చేశాక హెయిర్ చాలా స్మూత్ గా అయింది అండ్ కోమ్ చేసుకుంటే ఈవెన్ గా స్ప్రెడ్ అయ్యి స్మూత్ గా అవుతుంది. సో తప్పకుండా ఈ టిప్ మీరు ట్రై చేయండి. సో ఫ్రెండ్స్, చూసారు కదా, చీప్ అండ్ బెస్ట్లో మనమే ఇంట్లో న్యాచురల్గా ఈ విధంగా డూ ఇట్ యువర్ సెల్ఫ్ లీవ్ ఇన్ కండిషనర్ తయారు చేసుకోవచ్చు. మన ఫ్రిజీ రఫ్ హెయిర్ని ఇంట్లోనే మనం స్మూత్గా షైనీగా కూడా చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్, షేర్, కామెంట్ చేయండి. ఇలాంటి హెల్త్ బ్యూటీ టిప్స్ కోసం తప్పకుండా నా ఛానల్ సబ్స్క్రైబ్ చేయండి. సీ ఇన్ నెక్స్ట్ వీడియో విత్ మోర్ టిప్స్. బై బై.